안녕하세요. 보여드림TV 개업공인중개사 김은정입니다. 지금 보실 매물은 심곡동에 위치한 특올수리라 빌라입니다. 인천 지하철 2호선 서구청역이 도보 3분 거리로 역세권이며 청라 IC까지 차량 8분 이내에 갈 수 있는 교통이 편리한 곳입니다. 전용 면적 63.63제곱미터로 방 3개, 욕실 2개의 구조이며 남향으로 5층 중 4층 매물이며 안방, 중간방 채광이 아주 좋은 곳입니다. 특올수리가 되어 있어 바로 입주 가능합니다. 자세한 매물 내역은 영상 끝부분에 나오니 끝까지 시청해주세요. 자, 그럼 내부를 보러 가실까요?